안녕하세요. 광명에서 온 자미원 보살입니다. 네, 선생님. 대통령이 바뀌었잖아요. 네, 대통령이 사는 것도 중요한가요? 그렇죠. 터가 우리가 굉장히 중요하죠. 네, 옛날에는 이제 저희 경복 궁에 살았었잖아요. 그렇죠. 경복궁. 궁에 살면 사는 이유가 있었나요? 그게 좀 말이 이상한데? 그러니까 정신 차려. 궁의 터는 누가 보나요? 그러니까 이런 느낌이었는데 왜 질문이? 그 경복궁은 그 무학대사가 저기에서 정한 거잖아. 기도해갖고. 그런 기도하는 대상이 뭐 애를 낳고싶으면 삼신한테 찾아갔듯이 그렇죠. 기도하는 대상이 또 따로 있나요? 터는? 그렇죠. 터는 이제 우리가 그 풍수지리를 보는 그런 그 지관들이 이제 뭐 음택, 양택 나눠서 음택은 돌아가신 분들이 그죠? 있기 좋은 터. 양택은 산 사람들이 지기가 느껴지는 곳 이렇게 보죠. 예. 선생님도 이제 잘 보시잖아요. 이 터를. 그치 이제 그 천문지리도사 할아버지가 이제 계시니까 뭐 제자님들 다 이제 터 잘 보시죠. 그래도 또 유난히 잘 보신다는 소문이 있어서. 네네. 네, 전 대통령일 때는 용산에 있었고 이제 이재명 대통령으로 이제 바뀌었잖아요. 네. 그런데 청와대로 옮긴다는 얘기가 네. 있는데 혹시 어떻게 청와대의 터는 어떻게 보시나요? 이제 청와대가 그 청와대에 들어가신 분들이 우리가 이제 보면 청와대 자체의 터 기운으로 봤을 때 자철용 500호 뭐 안산을 이렇게 다 봤을 때 그 기운이 그 약간 이렇게 뭐 돌아앉아야 되고 뭐 이제 자세히 얘기를 하면 뭐가 약하다 이제 이런 얘기를 이제 하시죠. 그래서 거기다 청와대를 지을 수밖에 없었던 그 이유 뭐 앞에 그치? 앞에 그때만 해도 그거 뭐야 그 일본에서 해놨던 거 뭐야 중앙청사인가 뭐 이런 게 이제 가로막고 있고 막 여러 가지가 있었잖아요. 그래서 거기에 들어가신 분들이 대부분 이제 감옥에 가셨잖아. 아, 네. 갑자기 소름 끼치네요. 그래서 끝이 뭐 좋지 않았다. 이제 그런 게 있잖아요. 대부분 돌아가시거나 아니면 감옥. 그런 게 있잖아. 네. 그래서 이제 그걸로 봤을 때 그 청와대 자체의 기운이라는 게 그런 건지 아니면 우리나라 서울에 지금 그래서 윤석열 대통령이 전 대통령이 그 관저로 옮겼는데 또 그죠. 임기를 다 하지 못하시고 이제 그렇게 되다 보니까 과연 이게 진짜 그 터만의 문제인가라는 것도 사실은 근데 또 그 관저도 터가 이제 어떤가도 봐야 되니까 하긴데 이 청와대 터를 본론으로 다시 와서 이제 청와대 터는 우리가 전문적으로 봤을 때 이 청와대 자체가 그걸 뭐라 그러더라? 그 고를 맞아 갖고 고를 맞았다니요? 예, 그래서 이제 그걸 뭐 전문 용어를 좀 제가 자꾸 까먹어서 이제 우리가 사람이 살면 이렇게 자철용 우백호가 이렇게 탁 감싸고 있어야 되고 이런 게 있는데 바위 암벽이 이제 뒤에 있고 또 너무나 큰 산이 이제 나를 이렇게 치고 있다. 이렇게 이제 해서 그래서 좀 너무 무겁다. 이렇게들 말씀을 하시더라고요. 무거우면 뭐가 안 좋나요? 그러다 보니까 이제 거기에 계셨던 분들이
그 살을 맞는다. 이제 이렇게. 그러면 저희 그 김건희 여사가 그 무속 쪽과 많이 친했었다 이런 얘기가 있잖아요. 혹시 이런 것들 때문에 관절을 옮겼을까요? 그치, 이제 풍수 전문가한테 이제 해서 거기보다는 여기가 좋겠다 해서 옮긴 부분도 있을 것이고, 또 어떤 그 미군 부지가 원래 이제 우리의 땅이다 이제 해서 또 옮긴 것도 있고 여러 가지 부분이 있겠죠. 딱 이것 때문이다라고는 안 보이시는 건가요? 근데 이제 청와대 자리보다는 어떻게 보면 이제 그 국방부가 있는 자리니까 거기가 뭐 더 뭐야 맞을 수는 있지. 뭐 지금 그게 뭐 김건희의 생각이었을까요? 윤석열의 생각이었을까요? 아니면 제 3자였을까요? 제3자의 생각일까? 그렇게 그러면 느껴지는 걸로. 그럼 다시 이제 저희 또 본론으로 가서 그러면 청와대가 썩 그렇게 나란 뭐 대통령이 지내기에는 좋지 않다라고 그러면 하신 거잖아요. 너무 터가 세고 그러니까. 그럼 그쵸. 좋은 터는 어떤 곳인가요? 좋은 터는 우리가 일단은 자리가 좀 평평해야 된다고 보고, 그죠? 그리고 좀 아늑한 궁이 있어야 된다고 봐요. 그리고 어디를 가도 이렇게 골이 없어야 돼. 골이라는 건 뭐냐면 산과 산 사이에 우리가 골짜기가 있잖아요. 그 골이 내가 바라보는 데서 그 골이 내가 보이지 않아야 된다고 해요. 왜 그런? 그 골 바람이 나를 친다고 하는 거야. 예, 우리가 그 골짜기, 그렇죠. 계곡에 가면 물이 엄청 세잖아요. 그래서 그거를 내가 맞는다고 하는 거예요. 그래서 그 골이 나를 치지 않아야 된다고 이제 하거든요. 예, 그래서, 그리고 산이 나를 등지고 있지 않아야 된다고 하고, 나를 바라보고 있어야 된다고 해요. 배산임수는 산이 내 뒤에 있는 거지. 물이 내 앞에 흐르고. 그 산이 등지는 게 아닌가요, 그러면? 배산임수는? 내가 산을 등지고 있는 거지. 내가 산이 그쵸. 나를 등지는 게 아니라. 그쵸. 그러니까 산도 앞뒤가 있잖아. 그 산 뒤가 등이 나를 보고 있으면 안 된다고. 산이 나를 바라보고 있어야지. 산 등이 나를 바라보면 왜 안 좋나요? 산 등은 으슥해요. 그래서 우리가 어디 산을 가도 산 앞은 그 등산객이 있다라든지 이제 이렇게 노출이 되어 있고 산 뒤에는 암석이라든지 이렇게 그게 많아. 그래서 그 산 뒤에는 그 이런 무당집이라든지 옛날부터 암자라든지 이런 게 자리를 많이 차지하고 있어요. 예. 그래서 터가 세요. 터가 세서. 예. 해가 드는 방향이라고 보면 되는 거야. 무섭네요. 근데 생각해보니까 산 등은 진짜 좀 으슥하네요. 그치, 으슥한 곳이지. 남자가 진짜 많은 것 같아요. 또 좋은 터의 특징이 있을까요? 그래서 이제 우리가 좋은 터를 볼 때는 이제 일단은 터가 반듯해야 된다고 이제 얘기를 하죠. 그리고 많은 사람들이 뭐 나를 이렇게 오가야 되는 거는 아니지만 그래도 너무 으슥하게 이제 깊이 들어와 있으면 그 좋지는 않겠죠. 예, 그래서 이 지금 청와대는 원래 예전부터 말이 많았잖아요. 청와대 같은 경우에는 그치 거기 뒤에서 이제 그 산을 골을 끼고 넘어오기가 쉽다. 그쪽에서 이제 그 뒤에 그 예전부터 간첩들이 넘어오기가 쉽다. 뭐 이런 말들이 많았었기 때문에 조금 이제 위험한 지역이기도 하고 그리고 그 길에 이제 가서 보면은 이
바위들이 큰 바위들이 나를 이렇게 칠 것 같이 이렇게 보이는 그런 것들을 우리는 좋은 데로 보지를 않아요. 예, 그래서 이제 그 청와대 같은 경우에는 뭐 잔디라든지 이런 걸로 봤을 때는 굉장히 좋게 보이지만은 그리고 보이지만은 이제 대통령이 앉기의 정도로 아주 명당은 아니다. 바로 옆에 있는 경복궁은 명당 중에 명당인데. 경복궁도 이제 그쵸 마찬가지죠. 경복궁을 조금 이렇게 틀어서 뭐 앉혔어야 된다. 우리가 이제 이런 얘기도 많이 하거든요. 그런 것처럼 이제 완벽한 터는 원래 없지만 그래서 아마 이 그 관절을 그러니까 청사를 이제 뭐 세종으로 옮겨야 된다 뭐 이런 얘기들을 많이 할 거예요. 예. 그럼 세종으로 아마도. 가면은 괜찮아 보이시나요? 이제 세종으로 간다는 거는 우리나라를 이제 이건 그냥 제 생각입니다. 우리나라를 그냥 남한만 우리나라로 가는 거라고 봐야 되지 않을까? 그죠. 그렇게 생각합니다. 수도가 이제 그죠? 나라를 더 작게 이제 그치? 가는 거라고 봐야 되지 않을까?